한국재료연구원 금속재료연구본부 연구팀이 전기차 배터리 알루미늄 문제를 해결하는 소재를 개발했습니다. 고철로 이루어진 전기차 배터리는 발열 위험에서 벗어날 수 없어 해결책이 필요했습니다. 특히 엔진에 열이 누적되면 알루미늄 외장재는 점점 약해져 발열과 화재 위험을 피할 수 없습니다. 그래서 연구팀은 알루미늄의 겉이 아니라 속에서 무슨 일이 벌어지는지를 살펴봤고, 그 결과 밀양 원소와 나노 구조 제어로 열 내구성을 최대 140% 향상시킨 새로운 합금을 구현했습니다. 전기차 안전의 새로운 기준, 한국재료연이 이끌어 나갑니다.